ఒక బిజీ గార్డెన్లో మినీ అనే చిన్న హమ్మింగ్ బర్డ్ అమృతం మాత్రమే కాకుండా చిన్న చిన్న ప్రకాశవంతమైన వస్తువులను సేకరించడం ఇష్టపడేది. పడిపోయిన బటన్, కోల్పోయిన రిబ్బన్, సూర్యకాంతిలో మెరుస్తున్న చల్లని నీటిబొట్టు. ఇతర పక్షులు నవ్వుతూ అడిగేవి, ఇలా చిన్న చిన్న వస్తువులకే సమయం ఎందుకు వెచ్చించాలి? కాని మినీ రోజూ ఏకాగ్రతతో వాటిని తన చిన్న గూళ్లలో సేకరిస్తుంది. ఒకసారి గార్డెన్లో తుఫాన్ వచ్చేసరికి మినీ సేకరించిన చిన్న వస్తువులు బేబీ బర్డ్స్ కోసం రక్షణ గృహమవుతూ వారిని భద్రంగా మరియు పొడిగా ఉంచాయి. నీతి: చిన్న ప్రయత్నాలు, చిన్న కలలు కూడా పెద్ద మార్పు తీసుకురాగలవు.